తెలుగు టెక్నాలజీ ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం కోసం సబ్స్క్రైబ్ పైన క్లిక్ చేయండి. నా లేటెస్ట్ వీడియో అప్డేట్స్ అందరికంటే ముందుగా మీరు పొందాలి అంటే బెల్ ఐకాన్ పైన క్లిక్ చేయండి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మన తెలుగు టెక్నాలజీ ఛానల్. ఈరోజు మన వీడియో ద్వారా మన మొబైల్లో వీడియో రింగ్ టోన్స్ ఏ విధంగా మనం సెట్ చేసుకోవచ్చు అని చెప్పి మనం తెలుసుకోబోతున్నాం. ఈ వీడియో రింగ్ టోన్స్ అంటే ఏంటంటే మామూలుగా మనం ఏంటంటే మనకు ఇన్కమింగ్ కాల్ వచ్చినప్పుడు మనం రింగ్ టోన్ సెట్ చేసుకుంటుంటాం. సో మనం అలాంటి టైంలో మనకి ఇన్కమింగ్ కాల్ వచ్చినప్పుడు మనకు వీడియో స్క్రీన్ పైన ప్లే అయితే ఎలా ఉంటుందనేది ఈ వీడియో ద్వారా మనం తెలుసుకుందాం. దీనికోసం అంటే ముందుగా మన మొబైల్లో ఉన్న ప్లే స్టోర్ యాప్లోకి వెళ్ళాలి. సో ఈ విధంగా ప్లే స్టోర్ యాప్ ఓపెన్ చేసిన తర్వాత మనం వింగ్ అని టైప్ చేయాల్సి ఉంటుంది. సో ఈ విధంగా టైప్ చేసిన తర్వాత వింగ్ వీడియో రింగ్ టోన్స్ అని చెప్పి కాలర్ ఐడి అని చెప్పి మీకు ఒక యాప్ అనేది మీకు చూపించబడుతుంది. దీన్ని మీ ఫోన్లో ఇన్స్టాల్ చేసుకొని దాంట్లో మీ ఫోన్ నెంబర్తో రిజిస్టర్ చేసుకొని మీరు ఓపెన్ చేయాల్సి ఉంటుంది అన్నమాట. సో ఇలా ఓపెన్ చేసిన తర్వాత మనకు ఈ యాప్ అనేది ఈ విధంగా ఓపెన్ అవుతుంది. సో ఇక్కడ ఓపెన్ అయిన తర్వాత ఏంటంటే ఇక్కడ మై రింగ్ టోన్ అని చెప్పి ఇక్కడ ఉంది కదా, దీంట్లో ఏంటంటే మీరు ఏ రింగ్ టోన్ అయితే యాడ్ చేయాలనుకుంటున్నారో ఇక్కడ యాడ్ పైన క్లిక్ చేసి మీరు ఏ నెంబర్కి రింగ్ టోన్ యాడ్ చేస్తున్నారు, లేదంటే నార్మల్గా యాడ్ చేస్తున్నారు అని చెప్పి ఇక్కడ రింగ్ టోన్ పైన మీరు సెలెక్ట్ చేసినట్టయితే మీరు యాడ్ చేయొచ్చు. సో ఆ ప్రాసెస్ ఏంటంటే ఇక్కడ మీరు పక్కన క్లిక్ చేసినట్టయితే మనకు ఈ విధంగా కొన్ని వీడియో రింగ్ టోన్స్ అనేవి మనకు డిస్ప్లే అవ్వడం జరుగుతుందన్నమాట. సో ఇక్కడ ఈ విధంగా కొన్ని రింగ్ టోన్స్ అనేది మనకు చూపించబడుతున్నాయి. సో ఇవి ఏంటంటే టిక్ టాక్లో కానీ లేకపోతే వాట్సాప్ స్టేటస్లో నుండి కానీ ఇంకా ఏవైనప్పటికీ ఇక్కడ ఏంటంటే వీడియో రింగ్ టోన్స్ అనేవి మనకి ఇక్కడ చూపించబడతాయి. సో దీనిలో మీకు నచ్చిన రింగ్ టోన్ని మీకు ఏదైతే మీకు ఇష్టం అనిపిస్తుందో సో ఆ రింగ్ టోన్ని ఇక్కడ ఎగ్జాంపుల్ ఒక రింగ్ టోన్ సెలెక్ట్ చేస్తున్నాను. సో ఇక్కడ ఒక రింగ్ టోన్ వచ్చింది, నేను దీన్ని ఇక్కడ సెలెక్ట్ చేస్తున్నాను. ఇది వచ్చిన తర్వాత ఇక్కడ ఏంటంటే ఈ బ్లూ సింబల్ పైన మనం క్లిక్ చేసినట్టయితే ఇక్కడ మై రింగ్ టోన్గా ఇది సెట్ చేయమని చెప్పి ఇక్కడ ఆప్షన్ అడుగుతుంది. సో ఇక్కడ ఏంటంటే రింగ్ టోన్గా ఇది సెట్ అయిపోయింది. సో ఇక్కడ ఒకసారి మనం టెస్ట్ చేసి చూద్దాం. మనకి ఈ విధంగా ఇన్కమింగ్ కాల్ వచ్చినప్పుడు ఏంటంటే ఈ విధంగా వీడియో మనకు లేవడం అనేది జరుగుతుంది అనమాట. సో మనకి ఎవరు అంటే కాల్ చేసినప్పటికీ కూడా వాళ్ళ వీడియో కానీ లేకపోతే మనం సెట్ చేసుకున్న వీడియో కానీ ఇక్కడ ప్లే అవ్వడం అనేది మన స్క్రీన్ పైన మనం చూడవచ్చు. సో ఇది మన వాట్సాప్ స్టేటస్ వీడియోస్ కావచ్చు, మీ ఫోన్లో ఉన్న మీ పిల్లల వీడియోస్ కావచ్చు, లేదా మీ ఫ్రెండ్స్ వీడియో కావచ్చు, ఇంకేమైనా మీకు నచ్చిన వీడియోస్ కానీ ఏవైనా కానీ మీరు ఏంటంటే ఈ వీడియో రింగ్ టోన్స్గా నార్మల్గా అందరికి కలిపి ఒకే వీడియో రింగ్ టోన్ పెట్టుకోవచ్చు, లేదంటే ఈచ్ పర్సన్కి ఇండివిజువల్గా ఒక్కొక్కరికి ఒక్కొక్క వీడియో రింగ్ టోన్ కూడా మీరు పెట్టుకోవచ్చు. ఇప్పుడు ఎక్స్ అనే పర్సన్ కాల్ చేసినప్పుడు అతనికి ఒక రింగ్ టోను, వై అనే పర్సన్కి ఇంకో రింగ్ టోను, ఈ విధంగా మీరు మీకు నచ్చిన వీడియో రింగ్ టోన్స్ వాళ్ళు కాల్ చేసినప్పుడు ఇన్కమింగ్ రింగ్ టోన్స్గా మీరు వీడియో రింగ్ టోన్స్ యాడ్ చేసుకోవచ్చు అనమాట. సో ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి. ఇంకా ఈ వీడియోస్ మీకు మీ ఫ్యామిలీ మెంబర్స్కి మీ ఫ్రెండ్స్కి ఉపయోగపడుతుంది అనుకుంటే షేర్ చేయండి. ఇంకా నా ఛానల్స్ ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.